Haini hai manjak phiyokha Bangladesh ni wngwi raida chaya twi khe hasteo hapmani. Hasteo hapmani jorao bwrwi mangnwi tei chwrai khoroksa manjakha Kumarghat ni BSF bai. Borokno yapharjakha police ni yago tei borok sai khwna rwkha rang 30,000 rwui phaimani Bharat ha kotoro tei hapmani jorao haphar manliya khe Kumarghat o guri gara wngwi tongmani jorao no romjakha BSF bai. Omo hai kheno sal brum brum phatar ha ni wngwi raida chaya twi khe phaimani koktwma choya. Aboni bagwino Bharat ha kotor tei Tripura hasteo raida chaya twi phainai borok bangrwrwk wngwi tongmani korobo nukjagwi tongsio. Salma kita? Salma Begum. Bangladesh কোনখানে বাসা তোমার? থানা তালতলি। হ্যাঁ? থানা তালতলি। বুঝছি না। থানা তালতলি। থানা তালতলি। আচ্ছা। তোমার বয়স কত? বরিশাল। বয়স 13 বছর। বরিশাল তো? বরিশাল তো? হ্যাঁ, বরিশাল। বুঝছি না। এটা বলতে পারি না কোন দিক দিয়ে ঢুকেছে। কোন দিকে ঢুকছো জানো না? আপনার নাম? হ্যাঁ? তাহেরা। তাহের? তাহেরা। তাহেরা? হ্যাঁ। আপনার বাসা? বাসা হচ্ছে আমতলী, থানা মুন্সিগঞ্জ। আর আপনার মেয়ে নেই? নাতি? নাতির নাম? সাবিনা। আপনারা কই যেতেন আছেন? যাইতেছি শিয়ালদা। হ্যাঁ? শিয়ালদা। শিয়ালদা? এখানে কি আপনার রিলেটিভ আছে কেউ? না, দালালে কইছে যে নিয়ে কাজ করবে। হ্যাঁ? দালালে কইছে যে নিয়ে কাজ করবে। দালাল কই থেকে ধরছেন আপনারা? দালাল ওই আমাকে ওই দেশে। আমাকে ওই দেশে, বাংলাদেশে। Ayang Kumarghat o manjakmani salono haini hai manjak phikha Bilonia o bo. Bilonia o khorok bwrwi manjak thani o khoroksa kharwi thangkha hwnwi koktwma tei khoroksa bo kheno Bharatni no hwnwi sak sakno sakki rwna chaitogwi tongo. Phiya borokno twiwi police amjogwi tongo. Bwswk jora twi kwbwi tei khoroknwi kheno Bangladesh ni no raida chaya twi phaio hwnwi gosemani khwnajakha hwnwi koktwma. Mo hai kheno sal brum brum chakya khe phaiwi tongo Bangladesh ni wngwi. ছিল বিলোনিয়া থানার আন্ডারে দেবপুর এরিয়াতে চারজন লোক সাসপিশিয়াস মুভমেন্ট করছিল। অ্যাকর্ডিংলি পুলিশ ওইখানে গিয়ে, মানে ওই লোকাল পুলিশ কাছ থেকে একজন পালিয়ে যায় আর তিনজনকে হ্যান্ড ওভার করে পুলিশের কাছে। তো হ্যান্ড ওভার করে ওদেরকে আমরা জিজ্ঞাসাবাদ করে তার নাম দেখতে পাই, একজন হচ্ছে উষারঞ্জন দাস, হ্যাঁ, তার বাড়ি হচ্ছে এই সোনাগাজী, ডিস্ট্রিক্ট ফেনী, বাংলাদেশ। আর দ্বিতীয় হচ্ছে নয়ন দাস, তার বাড়িও সোনাগাজী, ডিস্ট্রিক্ট ফেনী, বাংলাদেশ। আরেকজন আছে সুজন দাস, তার বাড়ি হচ্ছে কালাছড়া, মনুবাজার থানার আন্ডারে। তো অ্যাকর্ডিংলি তাদের জিজ্ঞাসাবাদ করে তাদের কাছ থেকে ইন্ডিয়ান কিছু ডকুমেন্টস পাওয়া যায় আর কি। সেগুলো হচ্ছে লাইক আধার card, pan card, এগুলো পাওয়া যায়। তো এই ব্যাপারে নিয়ে আমরা একটা মামলা নিয়েছি, তদন্ত শুরু করছি। তো বাকি তাদের সাথে কে যুক্ত আছে সেগুলো আমরা বের করার জন্য আর কি।